ตอนนี้ของที่ข้อยสั่งมาจากกรุงเทพฯ ก็ได้ฮอดบ้านเป็นที่เรียบร้อยแล้วเด้อ พ่อลุง เอฟซีคำพลอยนี่เลย วันที่คำพลอยไปเดินดู แล้วคำพลอยถ่ายรูปลง คำพลอยไปซื้ออันนี้กลับบ้านไปด้วยค่ะ คำพลอยอยากได้ให้แม่ ใจจริงก็อยากคิดอยู่ว่าจะซื้อหลายเดือนแล้ว แต่มันก็บ่มีโอกาสที่จะได้ซื้อฝากมา ถึงตอนนี้คำพลอยกลับมาบ้าน คำพลอยก็เลยซื้อ มีโอกาสได้ซื้อกลับมาพร้อมเดียวกันเลยกับคำพลอย แต่ว่าซื้อมื้อเดียวกันนะทุกคน แต่ว่าของน่ะเพิ่งฮอดทีหลัง เพราะว่าส่งคนส่งตามหลังกลับมานะทุกคน นี่เลย ในที่สุดก็ดีใจ อยากรู้ว่าคืออิหยัง เครื่องซักผ้านั่นเอง แต่ว่ารุ่นอิหยังคำพลอยก็ยังบ่ทันได้ฮู้ เพราะว่าคำพลอยก็ เดี๋ยวคำพลอยถ่ายให้เบิ่งทีหลังเด้อ คำพลอยลืมไปว่าคือรุ่นอิหยัง นี่ทุกคนที่เจ้าอ่านเป็นบ่ ข้อยนะอ่านภาษาอังกฤษบ่เป็นน่ะนะ แต่ว่าคันรุ่นซัมซุงอิหยังใหญ่ๆ ก็พอสิฮู้อยู่ แต่นี่คำพลอยบ่ฮู้ว่ามันคือรุ่นอิหยังอะนะทุกคน แต่ราคาจริงๆ มันก็เป็นหมื่นอยู่เด้อทุกคนเด้อ แต่ว่าคำพลอยซื้อในราคาตอนที่มันลดราคานะ จาก 15,000 ลดราคาเหลือ 7,000 นะทุกคน 6,900 6,900 ทุกคน 90 บาท ราคาที่คำพลอยซื้อนะ คำพลอยก็ดีใจแฮง คำพลอยอยากให้แม่นะ นี่มาฮอดคำพลอยก็แกะทดลองเบิ่งเลย ทุกคนก็มีแต่คนอยากเห็นหั้นนะทุกคน แม่ข้อยลาวยังบ่ฮู้เลยว่าสิซักกันจั่งใดว่าซั่น ซึ่งทางนี้บัดดีใจแฮงแล้ว ทางนั้นบัดตกใจย้านซักบ่เป็น ข้อยบอกว่าสิย้านอิหยัง ข้อยสอนให้อยู่แล้ว เป็นก็ได้ เครื่องซักผ้านี่มันง่าย กดปุ๊บๆ ก็แล้วนะแม่นบ่ ขอแต่เพียงมีเงินซื้อ จนกว่าสิเก็บเงินซื้อได้นี่ก็บ่แม่นเรื่องง่ายเด้อทุกคน ข้อยนี่จนกว่าสิตัดสินใจซื้อหรือเก็บเงินซื้อนี่ก็ป๊าดโธ่ ทำงานครึ่งเดือนพู้นใด เพราะว่าเงินเดือนคำพลอยก็บ่ได้หลายปานที่สิแบบเหลือใช้ แต่ว่านี่คือทำงานครึ่งเดือนถึงสิซื้อได้ เพราะว่าราคามันก็หมื่น ราคามันก็ 7,000 น่ะนะ เออ รวมแล้วก็เหลือ 10 บาทน่ะเนาะทุกคน ตัดเป็น 7,000 เลยละกัน นี่พ่อข้อยก็อยากเห็น ลาวบอกว่ามันคือใหญ่ พู้ใหญ่สูงจนสิสูงส่ำข้อยนะทุกคน จนเพียงเอวข้อยอะ ถือว่าใหญ่เติบอยู่เครื่องซักผ้านี่ ก็ข้อยบอกว่าเน้นซักผ้าห่มได้ เพราะบ้านข้อยนะผ้าห่มมัน บ่แม่นว่าเว้าได้ บ่แม่นข้อยเว้าถึงเฮือนข้อยหั้นนะ นอนจนมันขาดหั้นนะ บ่เคยได้ซักเลยเทื่อหนึ่งอะ เพราะว่าคันสิซักอีหลีก็ป๊าดหนักแฮง คันผ้าห่มตัวโตยามหนาวหั้นนะ ต้องเอาห่มอยู่หั้นน่ะ จนมันแบบ อันนั้นจั่งได้ไปซัก แต่ว่าคนอื่นเขาก็บ่ฮู้ แต่ว่าเฮือนข้อยเองหั้นนะทุกคน อันนี้ก็อยู่บ้านประเทศลาวเด้อ ของข้อยก็สั่งมาจากกรุงเทพฯ พู้นแหละค่ะ รวมค่าส่งแล้วก็บ่หลายปานใดดอก ส่ำเขาเจ้าส่งกัน แต่ก็บ่ได้บอกว่าเท่าใดหั้นนะ แต่ส่ำเขาเจ้าส่งกัน ของพลอยก็ได้ ข้อยก็ อุ๊ย ตัว ปิ้งซี้นจุกเจ้าเอ้ย ปิ้งซี้นก็หกเลยบัดนี้ ปิ้งซี้นหมูให้หลานเหี่ยซ้ำ โอเคค่ะทุกคนค่ะ สู้ๆ เดี๋ยววันหลังจะมาถ่ายตอนซักให้ดูนะคะ แม่ของคำพลอยก็ถามว่าใหญ่มาก ซื้อมาจั่งใดเนาะ แล้วว่าบัดนี้สิซักจั่งใดเนาะบัดนี้ ข้อยละบอกว่า เออ การมีตู้เครื่องซักผ้ามันก็ดี อันนี้คือพ่อของคำพลอยเด้อ เพิ่งเข้ามาแต่นาเลยค่ะ มาเบิ่งเครื่องซักผ้านำลูกสาว พี่ๆ เอฟซีค่ะ คำพลอยบอกว่า บอกแม่ว่าอย่างนี้ คำพลอยบอกว่าถ้ามีเครื่องซักผ้า แฟ้บก็ไม่เปลือง คำพลอยหลอกเขาหรือเปล่าเนี่ย หรือว่าเรื่องจริง แต่อาจจะเป็นเรื่องจริงนะ เพราะว่าซักมือแต่ละวันมันเปลืองมาก อันนี้ก็คือคำพลอยบอกว่าแฟ้บก็จะไม่เปลือง คำพลอยบอกอย่างนี้แหละ แม่นๆ เรื่องจริงอยู่บ่พี่ๆ จริงบ่จริงก็บ่ฮู้เลยเนาะ อาจสิเป็นเรื่องจริง เพราะว่าสำหรับคำพลอยคิดเองหรือเปล่าเรื่องนี้นะ ตอนนี้ก็พากย์เสียงไปนำ ปิ้งหมูไปนำทุกคน เจ้าเบิ่ง ปิ้งหมูให้หลาน หลานก็ยังนอนบ่ทันตื่นซ้ำดอก ตอนนี้พ่อแม่ก็ออกไปเฮ็ดนาแล้ว อยู่กับหลานสองคนน้อยๆ นั่นแหละ พากันปิ้งหมูกิน ฮ้อนดี บรรยากาศกับฝนก็บ่ได้ตกเด้อ ปานนั้นเนี่ย คำพลอยบอกว่า คันฝนตกแหละ ฟ้าวเฮ็ดนาแล้ว เอื้อยๆ ฟ้าวลงว่าซั่น เบิ่งเจ้า ปานนี้ฝนบ่ตกแล้ว ตั้งแต่คำพลอยมานะ ฝนยังบ่ตกจักมื้อเลยนี่นะ แดดทุกวันทุกวันเลยค่ะ ครอบครัวไผมีเขาเจ้าก็เบิ่งทำเป็นเซยๆ แต่ว่าคำพลอยบ่เคยมีหั้นนะ คำพลอยก็ดีใจเป็นเรื่องปกติเด้อทุกคน อย่าได้ว่ากัน ครอบครัวคำพลอยยังบ่เคยได้จักเทื่อ อันนี้แม่นเรื่องจริง ยังบ่เคยได้ ยังบ่เคยมีในเฮือนหั้นนะ ก็เลยดีใจเป็นเรื่องปกติ ของคนอื่นอาจสิแบบธรรมดาเฉยๆ